오늘이 2020년 7월 아마 10일. 오늘 뉴스를 얘기하고 싶지는 않지만 서울시장이 자살한 사건이 있었던 것 같습니다. 괴로웠으니까 했겠지만 내가 지금 근무하는 병원의 환자들이 괴롭지만 살려고 하는 그것과 상당히 반대되는 현상이라고 할 수 있겠습니다. 자기가 한 행위가 부끄럽고 수치스러워 가지고 자살한 사람은 그 부끄럽고 수치스러운 것을 피하고 싶은 수단으로 했겠지만 운명을 받아들일 수 있는 자세라든가 치욕과 부끄러움을 극복할 수 있는 그 소양은 부족한 사람들이 택하는 길이라는 생각이 듭니다. 남한테 보여주고 싶은 것만 보여주는 인생이라고 하면 남을 위한 인생이고, 아무리 내가 수치스러워도 남이 나를 죽인다고 하더라도 끝까지 살려고 하는 사람들의 인생이 더 바람직한 삶이 아닌가, 그런 생각을 해보게 된 하루였다고 생각합니다. 여러 가지 죽음이 있겠죠. 이렇게 스스로 생명을 끊는 사람도 있지만은, 보다 바람직한 것은 남이 나를 죽이더라도 끝까지 살려고 하는 모습이 더 장대한 아름다움이고, 그리고 남들 같으면 10분도 더 죽을 상황에서라도 스티브 호킹처럼 끝까지 70이 넘도록 생존했다는 것 자체는 경이로운 것이며, 아무도 알 수 없는 나의 죽음에 대하는 자세는 마지막 순간까지 지금 가지고 있는 것에 기능을 최대한 발휘하면서, 그리고 노력을 해보고 그 운명을 받아들이는 자세가 좋지 않겠나, 이런 생각이 들어서 잠시 기록을 했습니다. 죽음이라는 테마에 대해서 얘기하려면 상당히 여러 가지 얘기를 할 수도 있지만은, 경험상으로 비춰볼 때 이것도 일종의 대화라고 하면은 한 번에 한 가지씩 토픽을 정해서 거기에 집중하는 것이 더 좋다는 생각이 들어서, 이제 오늘부터는 좀 더 단순한 주제를 가지고 이렇게 나저신과 대화해보는 시간을 갖도록 하겠습니다.